이거 그거다. 국수 먹는 거. 대박. 그치? 뭔데? 얘도 이것도 국수야. 여기 있네, 여기 있네. 가격이 오 오. 4만 원 정도 하네. 아니 대박, 이거 먹으려면 한참 기다려야 돼. 와 재밌다. 확실히 사 먹는 사람이 있긴 한가 보다. 이거 완전 민물장어잖아. 그러니까 술장고 지금 놔두는 이거 거야. 좀 비싸다. 17만 원이야. 이것도 유명하잖아. 아 젖병. 어떤 거?